วนอกม่วนใจ๋ ตุ๊เจ้าสันทรายหางดง มาแล้วเน่อเจ้า ธรรมะกำสอนโบราณแบบเบ้าแต่งเป๋นระบำค่าวจ๊อย อู้อู้จ๋าจ๋านะเอ๋ย บางเตื้อก็แป๋งเป๋นเสียงใหญ่ เสียงน้อย กั๋วบ่ถูกถ้อย จะไปฟั่งหลับต๋าจัง ถ้าเป๋นไก่ปู๊เจ้าเล้านี่นะ มันตึงหมอกก่ำลังฝึกขันเนี่ย ตบปีกตึงวันขันก้าในบ้าน FM 96 FM 104.50 ตึงปรุงฟังกั๋นเสี้ยงต้านนะ เฮ้ย เจียงใหม่ เจียงฮาย ลำปาง ฝาง ป๊าว บางพ่องก็หันหน้ากั๋น บางพ่องก็บ่เกยหันหน้ากั๋น โทรหากั๋นเจ๊า เจ๊า เจ๊า พ่องก็ยังบ่ได้กิ๋นข้าวเมาฟาง ขดมาเพ่เต๊อะเติกเมื่ออิงกั๋นฮ้อนก็จ้างมันนะ เจิญฟังค่าวซ้อย เจิญฟังค่าวซ้อย ขอยกมือ 10 นิ้ว ไหว้สาพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการครูบาอาจ๋ารย์ จุต๋นจุองค์ด้วยความเคารพ ขอเจริญสุขเจริญปอนมายังศรัทธาสาธุชนพุทธบริษัท ป้อออกแม่ออกศรัทธา อี่ป้ออี่แม่ คนเฒ่าคนแก่ นักปราชญ์ผู้ฮู้ ป้อครูแม่ครูทุกท่าน วันนี้วันศุกร์สุดสัปดาห์ ป้อออกแม่ออกศรัทธา เนี่ย ก๋านทำงานกั๋น บางคนก็ก่ำลังขับรถจะปิ๊กบ้าน บางคนก็ก่ำลังจะเยียะกิ๋นข้าวแลง บางคนก็ก่ำลังนั่งเป้อละเมอจะกิ๋นข้าวแลงละเดียว เอ้ย รายก๋านตุ๊เจ้าวัดสันทรายมาละหั้น ยั้งไว้ก่อน บ่กิ๋นเตื้อ เดี๋ยวจะฟังข่าวมัน ฟังข่าวมันจะขาดต๋อนไป ก็ยินดีกับป้อออกแม่ออกศรัทธาเฮาจะนักตี้ฮับฟังรายก๋านนานาสาระ ธรรมะค่าวฮ่ำกำบ่าเก่ากับสัวตุ๊เจ้าวัดสันทราย ตำบลหนองแก๋ว อำเภอหางดง จังหวัดเจียงใหม่ ผ่านตางคลื่นสถานีวิทยุ FM 96.0 เมกะเฮิรตซ์ ของวัดพระธาตุเจ้าดอยสุเทพ ห้องส่งวัดยางกวาง และ FM 104.50 เมกะเฮิรตซ์ ของวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ ป้อออกแม่ออกศรัทธา วันนี้วันศุกร์ วันพูกเมื่อเจ๊าวันเสาร์ วันติ๊ด เวลา 7 โมงเกิ่ง ก่อนยืนตรงเคารพธงชาติ 7 โมงเกิ่งถึง 8 โมง พูกเมื่อเจ๊าเน่อ ตั้งหื้อข้าวไปตวย ก็ฟังข่าวไปตวย เยียะกิ๋นไปตวย ตั้งหม้อแก๋งไปตวย พูกเมื่อเจ๊า สำหรับแม่แลงนี้ เมื่อคืนนี้เฮามาฟังค่าวฮ่ำกับตุ๊เจ้าวัดสันทราย ป้อออกแม่ออกศรัทธา วันนี้ก่ำลังไปหนองแซะ วันนี้ออกแอ่วหาป้อครูแม่ครู วันนี้ไปหาป้อครูสิริพงษ์ วงศ์ชัย บ้านป่าเปา ตำบลแจ้จ๊าง อำเภอสันก๋ำแปง เสร็จจากป่าเปา ไปอู้กับป้อครูสิริพงษ์ ตั้งแต่บ่ายโมง บ่าย 2 ป้อออกแม่ออกศรัทธา ออกบ้านป้อครูสิริพงษ์ไป 4 โมง 4 โมงไปแอ่วหาป้อครูประดิษฐ์ เปงเรือน บ้านหนองแซะ ตำบลห้วยทราย อำเภอสันก๋ำแปง จังหวัดเจียงใหม่ ไปแอ่วหาป้อครูประดิษฐ์ เปงเรือน ออกมาเถิงวัดก็มาจัดรายก๋าน จับพอดี จับเบ๊ะเหมือนเต๊ะไว้ ยังบ่ตันได้หยัง ลงรถมาฟั่งขึ้นมาจัดรายก๋าน ป้อออกแม่ออกศรัทธาเนี่ย เฮาอยู่ตวยกั๋น อู้กั๋นหนัว ใค่หัวกั๋นม่วน ป้อออกแม่ออกศรัทธา แล้ววันนี้ไปบ้านป้อครูประดิษฐ์ เปงเรือนแล้ว ไปแวะของบ้านป้อลุงปัน ช่างปั้น หรือว่าโยมประสาน ศักดิ์ดี บ้านล้านตอง ตำบลห้วยทราย อำเภอสันก๋ำแปง จังหวัดเจียงใหม่ ก็เลยเอาค่าวฮ่ำฉบับนี้มาฝากมาปั๋นกับป้อออกแม่ออกศรัทธา อี่ป้ออี่แม่ คนเฒ่าคนแก่เฮา ตี้ฮับฟังรายก๋านอยู่ ณ ขณะนี้ ฟังค่าวฮ่ำฉบับแรกวันนี้ สืบสานค่าวจ๊อย จากลุงปัน ช่างปั้น ประสาน ศักดิ์ดี 139/3 หมู่ 3 บ้านล้านตอง ตำบลห้วยทราย อำเภอสันก๋ำแปง จังหวัดเจียงใหม่ มาออกอากาศหื้อป้อออกแม่ออกศรัทธาเฮาฮับฟัง เรื่องสืบสานค่าวจ๊อย ฮับฟังได้แล้ว ณ โอกาสนี้ สะล้อซอซึง มันตึงม่วนล้ำ เสียงคุยจอดจ้ำ เพลงนำรายก๋านนั่นแหละ เพลงนำรายก๋านนี่ตึงม่วนเน่อ ม่วนใจ๋แต๊เล่า เสียงเข้าผสาน เสียงสิ่งกังวานก่อนอ่านค่าวซ้อย สลับอู้จ๋าวาต๋าอ่อนอ้อยนะ สืบฮีตสานฮอยค่าวไว้ ของเก่าบัวลาน ก็เอามาสืบใจ๊นะ คนรุ่นหลังได้ฮ่ำเฮียน หายากแต๊เล่า คนอ่านคนเขียน จักขอนำเรียนเพียรฟังแบบเบ้า ธรรมะรายก๋านกับสัวตุ๊เจ้า วัดสันทรายเฮาก็ม่วนล้ำ แม่นแหละ นี่จะนักเน่อ ยอกั๋นนี่นะ ตำบลหนองแก้ว เสียงนี่ตึงขอย้ำเน่อ หางดงก็ว่าอั้นสันทราย สันทรายเนี่ย วัดสันทราย ตำบลหนองแก้ว อำเภอหางดงเน่อ บ่ใจ้สันทรายตางสันทรายหลวงปู๊นนะ วัดสันทรายหางดง แม่ต๋าจ๊างหางดง ตำบลหนองแก้ว บ้านถวายเพลเน่อ ไหลมาฟังเต๊อะ เปิดคลื่นต๋ามสาย นั่งฟังเรียงราย เปิดสายมาเข้า คลื่น 96 ตะวันตกเจ้า ทุ่มเกิ่งเน่อเฮาปี้น้อง กำเมืองภาษาวาตาเกี่ยวก้อง ธรรมะก็มาต้องศรัทธา นานาสาระกำมาเก่าจ๋า จันทร์เถิงศุกร์นา เวลาเย็นเข้า วันติ๊ดวันเสาร์ 7 โมงเกิ่งเข้าเถิง 8 โมงเอาเมื่อเจ๊า เนี่ย วันพูกเมื่อเจ๊านี่นะ 7 โมงเกิ่งเถิง 8 โมง แล้ววันพูกเมื่อเจ๊านี่จะไปบิณฑบาตบ้านเหนือเน่อ บ้านสันทรายพัฒนาหมู่ 9 ก่อนกิ๋นข้าวงาย บ่ขวายแต๊เล่า มาฟังตุ๊เจ้าบรรยาย หาฟังยากนัก มิตรฮักสหาย ตั้งแต่ครูจาย หมายอำนวยเจ้า ตั้งแต่ป้อครูอำนวยเสี้ยงบุญไปนี่ก็ตึงนักแกะ ได้ยิน ได้ฟัง แต่ว่ามันจะอรรถรสในก๋านอ่านมันจะเหมือนกั๋นก่อ อย่างเฮาวัดสันทรายเฮาก็บ่ไปแข่งใผนะ ก็อ่านสำนวนละเมาเอาของเฮาว่าเนี่ย เปิ้นนำรายก๋านอ่านสารแบบเบ้าจากลาหมู่เฮาป่าวาง โอ้ย มาตึงง่อมใจ๋จอยวอย กึ๊ดเถิงหาป้อครูอำนวยเน่อ หาป้อครูอำนวยกับลำพัดนะ ปี๋ใหม่เมืองนี่ โอ้ย วปท 2 เรืองรองเหื้อฮ้าง อ่านข่าวสรรสร้างกวี มาหันบ่าเดี่ยวนี้ เนี่ย ผ่องแผ้วสดสี ด้วยปารมีศักดิ์ศรีมาเข้า พระครูบุญเนตรวิเศษแต๊เจ้า สืบรายก๋านเอาแม่นตั๊ด ซึ่งเป๋นตี้หวังใจ๋ยังสอดฮัด จัดรายก๋านหื้อคนฟัง สอดแทรกธรรมะบ่ละปางหลัง เปล่งป้อยเสียงดังคนฟังไก๋ใก้ แต๊ก่า กำว่าเก่ามีของดีใจ๊ได้ ฮักษาสืบไปไว้เจื้อ เก็บมาอู้จ๋าภาษาจุ่มเนื้อนะ จิตใจ๋ก็โอบเอื้ออารี ปกครองลูกวัดเคร่งครัดผ่องสี กิจกรรมดีมีหลักถูกต้อง ก็ยินดีเน่อ เอามาแต่งค่าวยองกั๋นนี่นะ ลูกศิษย์พระเณรทำเวรทัดท่องอยู่ต๋ามคำลองข้อวัด อ่านสาร ข่าวสาร อ่านเอาสำเนาก็ตึงเด่นชัดอะ สัมผัสก็ถูกต้องผังมี ลูกเล่นค่าวนั้นเฟือฟั่นขัดสี จังหวะก็เข้าที เสียงดีก็เปล่งป้อย เฮ้ย ยินดีจะนักเน่อ มายกยอกั๋นนี่นะ เดี๋ยววันพูกจะปาไปเลี้ยงก๋วยเตี๋ยวบ้านนานตองอะเนาะ จังหวะเข้าทีเสียงดีเปล่งป้อย กำค่าวเครือใยสดใสต่อถ้อย ยามได้ฟังกอยก็ม่วนเพราะ กั๋นบ่ได้ฟังผิดหวังกะแต๊เนาะ เฮ้ย เหมือน มือนกับกะกิ๋นข้าวบ่ลง อยู่ไหนก็คุดคู้ มูบมูไหลหลง นั่งงุ้มหัวลง งุนงงผ่อเฝ้า วันนี้รายก๋านข่าวสารตุ๊เจ้า ขาดหายไปเอาเงือบมิด โอ้ย บางเตื้อมันก็ติดก๋านติดงาน ก็บ่ดีว่าหื้อกั๋น ถ้าวันใดบ่ติดก๋านติดงานก็จะมาอ่านข่าวหื้อฟัง วันใดติดก๋านติดงานก็เปิ้นจะเอาเทปออกหื้อ บางเตื้อก็เทปเก่า บางเตื้อก็เทปใหม่ ก็ฟังกั๋นไป อยู่เป๋นกู้เป๋นกิมกั๋นไปน่ะ เนี่ย เถิงว่าลูก กั๋นบ่ได้ฟังวันใดเนาะ เหมือน อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรมน้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงานต้องทำ เป็นคลื่นสารธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้ หมอสดาเฮา ใผจะมาก็สามารถตี้จะโทรมาสอบถามได้ตี้เบอร์ 0835 771199 สุวัสดิ์ตุ๊เจ้าวัดสันทราย เปื้อบ่หื้อเป๋นก๋านเสียเวลา ป้อหมอสดา เฮามาฟังป้อครูประดิษฐ์ เพ็งเรือน หรือนามปากกาบ่าหินน้อยลอยน้ำ 48 หมู่ 2 บ้านหนองแซะ ตำบลห้วยทราย อำเภอสันกำแพง จังหวัดเชียงใหม่ มาฟังค่าวฮ่ำฉบับตี้ 2 ได้แล้ววันนี้ ปี๋เก่าจอหมาจะลาล่วงแล้ว หมูทองน้องแก้วก็เข้ามาหา ต๋ำนานมีไว้เรื่องหมูกับหมา พญาอินตาสั่งมาว่าอั้น เตวบุตรตังสามหมดบุญกะจากหั้น ส่งลงมาเมืองมนุษย์ เรื่องมันจะเป๋นจะใด ฟังป้อครูประดิษฐ์เปิ้นเล่าไว้เน่อ หรือว่าป้อน้อยเสิร์ชเนาะ หื้อมาใจ๊กรรม ตึงบ่เพี้ยนพิรุธ หื้อเป๋นหมาแก้วหมูทอง ทำนาเลี้ยงมนุษย์จาวโลกทั้งผอง ส่วนว่าหมูทองขยันเน่อเจ้า เอาปากบุ่นดินน่ะ กะทำนาปลูกข้าว ส่วนหมานั้นเมานอนหลับ ขี้คร้านเยียะก๋าน หมูนั้นกะตกอับ เยียะก๋านกะเมื่อยหน้ากาเยียะ ก็เลยม้อยหลับ โอกาสของหมา มันมีปัญญาฉ้อโกงหมูได้ มันเป๋นอย่างอั้นแต๊นะเนาะ เปิ้นว่ากะ ล่นไปกะล่นมา ล่นมากะล่นไป ล่นไปกะล่นมา ล่นไปกะใจ้ใจ้ มีฮอยตี๋นไปทั่วหมด วิษณุกรรมก็ว่าปอเถิงก๋ำหนดแล้วนะ องค์อินทร์กะเปิ้นได้ใจ๊มา พอตรวจดูแล้วมีก้าฮอยตี๋นหมา หมูเถียงแต๊นะ นอนหลับอยู่หั้น เถียงได้เถียงดี บันดาลก็อดกลั้นน่ะ เลยตบปากมันก็สามครั้ง บ๊อบ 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 ตบปากแล้วเป๋นใด จ๋นปากมันบืน ก็เลยหยุดยั้ง คาดโต้ษสาปหื้อตั๋วมันเนี่ย หมูปากมันบืนก็ย้อนหมาตบปากหมูนะ ตั้งแต่วันนี้อย่าหื้อได้หัน หื้อกิ๋นแกบตึงวัน อย่าได้กิ๋นข้าวเนี่ย หมามันเอาเปรียบหมูนะ ตบปากหมูปอจ๋นปากบืนบื้อลือ ยังบ่หื้อกิ๋นข้าวแหมนะ หื้อกิ๋นแกบเน่อเนี่ย หื้อเป๋นอาหารของคนหนุ่มเฒ่าโด ต๋ายบ่ปอหื้อสูนะเป๋นอาหารของคนมนุษย์ญิงจายแก่เฒ่าเน่อเนี่ย หื้อเป๋นอาหารของคนหนุ่มเฒ่า หื้อคนแล่เอาจินเนื้อ ส่วนว่าข้านี่นะ หมานี่ทำดีตึงมีใจ๋ เอื้อเฟื้อนะ หื้อได้กิ๋นข้าวตึงวัน หื้อนอนเฝ้าทรัพย์เห่า เพื่อป้องกั๋นขโมยมันลักของคนได้ เนี่ย หันก่อ หมูไถนาหมาล่นลัด มาอินดูหมู ฮ้องบ่เป๋นไห้นะ หลักฐานนั้นไปผูกมัด ผ่อฮอยตี๋นหมานั้นนะ กระเด่นชัด เถียงตึงบ่ขึ้นแต๊นา หมูท้องต้องตุ๊กบ่ตันหัวหมา น่าเวทนาปั๋ญญามีน้อย ได้ข้าวใหม่มา จักจ๋าเล่าถ้อย หมูเอาข้าวไปตานวัด สี่เป็งกู้ปี๋ กู้ปี๋นี่ปารมีเด่นชัดน่ะนะ หมดกรรมแล้วเจ้าก็หมูท้อง ไปเกิดจั๊นฟ้าเป๋นครั้งตี้สอง เป๋นดาวหมู่กองส่องแสงเจิดจ้า เออ ไปเกิดเป๋นดาวหมู่กองละ ขอจบก่อนสารผลงานแห่งข้า เรื่องหมูทำนาหมาลัด กับข้าวใหม่แถม ก็เอาไปตานตี้วัดนะ วัดไหนไปมาวัดสันทรายหางดงนี่ก็ได้ ไว้เสียกะเต้าอี้เอวัง ปริปุณณัง หื้อฟังเต้าอี้เต้านี้ก่อนแลนายเหย ก็ยินดีจัดนักกับป้อครูประดิษฐ์เพ็งเรือน หรือนามปากกาว่าบ่าหินน้อยลอยน้ำ บ้านหนองแซะ 48 หมู่ 2 ตำบลห้วยทราย อำเภอสันกำแพง จังหวัดเจียงใหม่ เนี่ย บอกหมอกศรัทธาตี้ฮับฟังรายก๋านนานาสาระธรรมะค่าวฮ่ำ กำบ่าเก่ากับสัวตุ๊เจ้าวัดสันทราย ตำบลหนองแก้ว อำเภอหางดง จังหวัดเจียงใหม่ บอกหมอกศรัทธาผ่านตางคลื่นสถานีวิทยุ FM 96.0 เมกะเฮิรตซ์ และคลื่น FM 104.50 เมกะเฮิรตซ์ ของวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ วันนี้ฟังพร้อมกั๋นสองสถานี บอกหมอกศรัทธา วันพูกแม่เจ๊าก็ฟังตางคลื่น 96 และคลื่น 91 คลื่นสีขาวของวัดปากตางเจริญดอยหล่อ เนี่ย บอกหมอกศรัทธา ค่าวฮ่ำเนี่ย เฮาต้องจ้วยกั๋นอนุรักษ์ฮักษาไว้ บอกหมอกศรัทธา เฮาฟังรายก๋านนานาสาระธรรมะค่าวฮ่ำกำบ่าเก่าแล้ว เป๋นจาใดกั๋นพ่อง ใค่หัวกั๋นพ่องก่อ กิ๋นข้าวลำน้ำลงก่อ บางคนนี่มีแต๊นะ บอกหมอกศรัทธา จะกิ๋นข้าวแลงปะลำปะหล่อเนี่ย เมียด่าขันโตกมาละ หยุดก่อนสู หยุด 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 บ่าเดี่ยวนี้ ข้าจะฟังค่าวตุ๊เจ้าวัดสันทรายก่อน ถ้าสูมากิ๋นบ่าเดี่ยวนี้มันจะขาดต๋อน สูเอาไปเก็บไว้ในตู้ก่อน ฟังค่าวตุ๊เจ้าวัดสันทรายจบ 8 โมงก่อนนะ เฮาค่อยกิ๋น อย่างอี้ก็มีนะ บอกหมอกศรัทธา เนี่ยก่ะ รายก๋านนานาสาระธรรมะค่าวฮ่ำกำบ่าเก่า อยู่เป๋นกู้เป๋นกีม จะไปญี่ปุ่นก็บ่ได้ไปอะ ก็ย้อนมันคนนึ่งกอง คนนึ่งกอง คนนึ่งกองหา คนนึ่งโทรหา คนนั้นโทรหา คนนี้โทรหา เลยบ่ได้ไปสักกำอะ มันจะย้อนทุเรียนเทศแก่นั้นก็หา ยายคำ วันนึ่งว่าเอาทุเรียนเทศมาหื้อ เอามาหื้อตุ๊เน่อ เปิ้นจะไปญี่ปุ่น เอาทุเรียนเทศมาหื้อเปิ้นกิ๋นเนี่ยก่อน กึ๊ดเถิงหาเปิ้น ก็ย้อนทุเรียนแก่เนี้ย เฮ้ย เนี่ย บอกหมอกศรัทธา รายก๋านนี้บ่หื้อบอกหมอกศรัทธาเฮาเครียดเน่อ วันนี้เฮาตึงเครียด ใค่หัวได้ตึงวันนะ อยู่กับพระกับเณรนี่นะ อบรมกั๋นตึงวัน อันไหนตี้มันเป๋นกฎเป๋นระเบียบ เฮาก็ว่ากั๋นไปต๋ามกฎ อันไหนตี้มันหื้อความเพลิดเพลินได้ เฮาก็หื้อความสุขกั๋น ป้องหมอกศรัทธา อ้าว อยู่ตี้ไหนตังใดฟังกั๋น ใค่ได้ยินเสียงนะ 083 577 1199 083 577 1199 สัวตุ๊เจ้าวัดสันทราย หั้น นึ่งหม้อแต๊ๆ นะ มาละ เจริญปอน จากตังใด ปากตานขัวเด้งนี่เนาะ ฟังแล้วม่วนก่อ โอ้ กิ๋นข้าวตวยฟังตวย ระวังแก๊นเน่อ เดี๋ยวใค่หัวไปตวยกั๋นนี่จะแก๊นนะ เออ นั่นก่ะ เออ นั่นกะ ไปตบปากหมูบึนบื้อลือน่ะ ตั๋วเก่าหื้อเปิ้นกิ๋นแก้ว ตั๋วเก่ากิ๋นข้าวเนี่ย ด่าข้าวใหม่เนี่ย ต่างหาก เนี่ย นั่นกะ เป๋นคติสอนใจ๋ได้เป๋นจะดี เป๋นหยัง เป๋นหยัง ไปเติมหมู่แม่เจ้าก็ไปเติมไว้เน่อ ไว้โทรหากั๋นนะ ยินดีจะนักเน่อแม่เน่อ นะ พรุ่งแม่เจ้า 7 โมงเกิ่งถึง 8 โมงเนาะ ก็คลื่น 96 เนี่ยกะ กับคลื่น 91 คลื่นเดียวกั๋นเนี่ย เสาร์อาทิตย์ แล้วก็จันทร์ถึงศุกร์นี่ทุ่มเกิ่งถึง 2 ทุ่มเนาะ วันเสาร์อาทิตย์ วันเสาร์วันอาทิตย์ 7 โมงเกิ่งถึง 8 โมงเนาะ ยินดีกับแม่จะนักเน่อ เปิดโอกาสหื้อสายอื่นเปิ้นโทรเข้ามาเนาะ ได้ บุญฮักษาเน่อ บุญฮักษา เจริญปอน โอ้ ตังแม่แตงถ้าจะฮ้อนด้า ฮัลโหล เอา ตังแม่มันบ่ฮ้อนลูก เฮาเอาน้ำแข็งมัดตี้หน้าพัดลมไว้นี่ น่า มันฮ้อนก็ย้อนเอาน้ำถุงน้ำแข็งมัดหน้าพัดลมเนี่ย ยินดี แม่ศรีนวลกิ๋นข้าวแลงกับหยัง โอ้ย น่าจะลำดะ แก๋งแคตังป่าบงแม่แตงนี่นะดะ หื้อมีโอกาสจะไปแอ่วหาเน่อแม่เน่อ นะ ยินดีกับแม่จะนักเน่อ บุญฮักษา บุญฮักษาแม่ศรีนวล บุญฮักษาแม่ เจริญปอน จากตังใด ยิ้มมาก่อนแล้ว จากตังใดหา โอ้ย ต๋ามหมู่เนี่ยบ่ไก๋ มาล้างบ้านบวกแหกอะ โอ้ วันงวดหน้านี่แม่นขนาดเน่อ ถ้าบ้านบวกโทรมานี่นะ ม่วนดีเนาะ ใค่หัวติ๊กๆ มันบ่ได้ซื้อลูกแม่ ใค่หัวเข้าไป เฮ้ย ม่วนดะ ฟังรายก๋านกับตุ๊เจ้านะ เป๋นผีบ้าบ้อง เออ บ่บ้าบ้อง ไปตวยกั๋นเนี่ยก่ะเนาะ อะลุ่มอล่วยกั๋นไปเนี่ยก่ะ เจ้า ยินดีกับแม่จะนักเน่อ ได้ บุญฮักษา บุญฮักษา เออ บอกศรัทธาตี้โทรมาก่ะ อ้าว อ้อมสายบ่ เจริญปอน ฮัลโหล นมัสการเจ้า จากตังใด โยมแม่ปานีเจ้า แม่ปานีเนาะ หนองแต้นสันป่าตอง หนองแต้นสันป่าตอง ฟังชัดเจนดีเนาะแม่เนาะ ชัดเจน โอ้ ได้ ยินดีกับแม่จะนักเน่อเนี่ย เวลาจะหมดละแม่ เจ้า ไว้จะได้โทรเข้ามาหลังรายก๋านกั๋นได้เน่อ ป้องหม่องศรัทธา เวลาหมดแล้ว บุญฮักษาเน่อแม่เน่อ เจ้า โอ้ย ป้องหม่องศรัทธา สำหรับวันนี้จ๋ำเป๋นได้นำรายก๋านจากลาป้องหม่องศรัทธาผู้เป๋นตี้ฮักตังหลายไปก่อน ก่อนจากกั๋นวันนี้ขอหื้อป้องหม่องศรัทธาเฮามีความสุขเหมือนกั๋นทั่วหน้า จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง